달성 어린이 숲도서관이 디지털 똑똑 교실을 운영합니다. 어린이들이 올바른 디지털 사용 습관을 기를 수 있도록 하기 위한 프로그램으로 부모도 함께 참여할 수 있습니다. 학년별 수준에 맞게 초등학교 1, 2학년은 오는 19일, 3, 4학년은 다음 달 9일에 진행합니다. 각 기수별로 오전, 오후 2개 반으로 운영되며 학생과 보호자 각각 10명이 참여할 수 있습니다. 자세한 문의와 참가 신청은 달성 어린이 숲도서관 홈페이지 또는 전화로 할 수 있습니다.